నెక్స్ట్ వస్తుందంటేనా తుంగభద్ర బ్రిడ్జ్ వస్తుందంటున్నా ఏం మీ ఊరా అప్పుడు తెలిసి మీకు అడుగుతున్నా తెలుస్తుంది నాకు చూసిన ఆల్రెడీ వీడియో నెక్స్ట్ సింకేశ్వర రోడ్ వస్తుంది అంటే తుంగభద్ర బ్రిడ్జ్ వస్తుంది ఇది సింకేశ్వర రూట్ అటు ఉంటాయి ఇలాంటి వీడియో పెడితే రైట్లు వస్తాయి అది కాదు సింకేశ్వర రూట్ ట్రైన్ వెళ్ళిపోదంతా లాస్ట్ సింకేశ్వర రోడ్ అది వెంకటరమకాన్ రోడ్ అది అయిపోయినప్పుడు సింకేశ్వర రోడ్ ఇది తుంగభద్ర అది తుంగభద్ర బ్రిడ్జి టైం పడుతుంది కరెక్ట్ టైం బయలుదేరితే ఆ టైంకి తెలుస్తుంది.